งเลยพี่น้อง ทั่วเด้อพี่น้องนี่ 3-4 มื้อปงไว้พี่น้อง ความแตกต่างพี่น้อง ความแตกต่างพี่น้อง ฝนตกใส่พี่น้อง ความแตกต่างพี่น้อง ตัวนี้งามอยู่พี่น้อง ความแตกต่าง ปลูกพร้อมกันนี่พี่น้อง ความแตกต่างพี่น้อง ความแตกต่างพี่น้อง ความแตกต่าง ความแตกต่างพี่น้อง ปลูกพร้อมกันพี่น้อง ล็อกบ่พร้อมกันพี่น้อง ปลูกพร้อมกันเลยแถวนั้น แต่ว่างามบ่พร้อมกันพี่น้อง ถั่ว ถั่วฝักยาว ฝนตกมาเจอดินแข็งเลยพี่น้อง เป็นอะไรได้กินอยู่บ่พี่น้องเพิ่น เป็นงอกดีบ่เพิ่น ขึ้นเครือดีบ่พี่น้อง อัปเดตให้พี่น้องเบิ่งก่อนพี่น้อง ถั่วสามสี่หลุมเลยนะพี่น้อง ปลูกลองเบิ่งพี่น้อง ถั่วเนาะ ปลูกมือเลยพี่น้อง ฤดูกาล จะเบิ่งนำกันพี่น้อง ปลูกพร้อมกันงาม งามบ่พร้อมกันพี่น้อง เอา ถ้าเบิ่ง ถ้าติดตามไปเรื่อยๆพี่น้อง ว่ามันสิได้กินหน่วยอยู่บ่ ถ้าชมเบิ่งนำกันนะพี่น้องเด้อ เบิ่งเป็นตอนเป็นตอน ทีละคลิป ทีละคลิปไปพี่น้อง ตอนแรกพี่น้อง ถั่วตอนแรกพี่น้อง คลิปแรกพี่น้อง ถั่ว เบิ่งไปนำกัน จนกว่ามันสิได้เก็บผลผลิตอยู่บ่ เบิ่งกัน เบิ่งนำกันพี่น้อง ว่าสิเป็นหมู่หรือสิเป็นจ่าพี่น้อง คลิปถั่ว มันสิได้กินย้อนอยู่บ่พี่น้อง ลองเบิ่งกัน ฝนตก เอา เบิ่งไปนำกันพี่น้อง ดูแลก็ดูแลด้วยจุลินทรีย์สังเคราะห์แสงนะพี่น้อง นี่แหละ ปลูกส่ำนี่แหละพี่น้อง ลองเบิ่งสักตั้งล้อมนี่ ล้อมสิงามเฮาอยู่บ่ คลิปนี้ก็พามาอัปเดตถั่วพี่น้อง ว่าสิได้กินอยู่บ่ ว่าสิเยอะหรือว่ามันสิตายก่อน หรือว่าสิจั่งใดพี่น้อง เบิ่งไปนำกันนะ คลิปแรกพี่น้อง คลิปถั่วแรก ครับ สำหรับคลิปนี้ก็ไว้เพียงส่ำนี้ครับพี่น้อง เอาไว้เจอกันคลิปหน้าเด้อพี่น้อง สิอัปเดตมาให้เบิ่ง ว่าถั่วมันสิขึ้นมาส่ำใดอีก หรือมันตาย หรือมันจั่งใด ไว้เจอกันคลิปต่อไปพี่น้อง สำหรับคลิปนี้ก็ขอบคุณหลายๆครับ